నమస్కారం కేతిరెడ్డి జగదీష్ రెడ్డి గారు. నమస్తే బాబు, చెప్పండి సార్. ప్రస్తుతం న్యూస్ చూస్తే మనం ఆపరేషన్ రాయల్ విశిష్ట 2 స్టార్ట్ చేశారు. ధర్మాడి సత్యం గారి టీం మళ్ళీ దిగిందనమాట. అంటే మీకు తెలిసిన అప్డేట్ ఏంటి సార్ దీని మీద? నేను ఆ ప్రాంతంలో ఉన్న మా ఫ్రెండ్స్ని అడగడం జరిగింది. ఏదో ఇది జరిగి కూడా 2 వారాలు పైన అయిపోయింది. వెంటనే రాష్ట్ర ప్రభుత్వం ధర్మాడి సత్యం అనే అతనికి ఈ బోటును వెలికి తీసే కార్యక్రమాన్ని కాంట్రాక్ట్ కింద ఇవ్వడం జరిగింది. దీనికి పర్యవేక్షణ వచ్చి కాకినాడ పోర్ట్ అధికారులు పర్యవేక్షిస్తున్నారు. కానీ ఇప్పుడు వరకు ఏంటంటే జరుగుతున్న డెవలప్మెంట్ గురించి ఏంటంటే యాంకర్ వేశారు, లాగాము కొంచెం దూరం, మళ్ళీ స్లిప్ అయిపోయింది, ఆ తర్వాత మళ్ళీ తాడు కడుతున్నాము. ఇది ఇలాగే జరుగుతూనే ఉంది కార్యక్రమం. కానీ ఎందుకంటే మధ్యలో ఒక చిన్న ప్రాబ్లం జరిగింది. అదేంటంటే గోదావరి వరద ఉధృతంగా వచ్చింది కాబట్టి ఆ వరద ఉధృతి కారణంగా అప్పుడు కొంచెం రోజులు ఆగింది, మళ్ళీ అప్పుడు మొదలుపెట్టారు. దాంట్లో 45 మంది పాపికొండలు అవి ఇవి చూసేదానికోసం జరిగింది. ఇది దేవీపట్నం అనే ఒక ఊరు ఉంటుంది. ఆ దేవీపట్నంలో జరిగింది ఈ ఇన్సిడెంటు. రాష్ట్ర ప్రభుత్వం కూడా వెంటనే దీని మీద బాగా స్పందించి అధికారులను అక్కడ డిస్టిక్ కలెక్టర్ అయితేమి, ఎస్పీ అయితేమి అందరూ కూడా తక్షణంగా చర్యలు చేపట్టారు. ప్రభుత్వం దీని మీద చిత్తశుద్ధిగానే ఉంది. కాకపోతే ఇదేంటంటే న్యాచురల్ వ్యవహారాల్లో జరిగే వ్యవహారం కాబట్టి, ప్రకృతి వైపరీత్యాలకు సంబంధించిన వ్యవహారం కాబట్టి ఈ బోటు ఎందుకు వెళ్ళింది అనేది రేపు మిగతా ఇప్పుడు ఆ బోట్ అనేది బయటికి లాగిన తర్వాత కొంతమంది ఏం చెప్తారంటే దాంట్లో 45 మంది మాత్రమే లేరు, ఎక్కువ మంది ఉన్నారు, ఓవర్లోడ్ అయిపోయింది, అదైంది ఇదైంది అంటారు. ఇప్పుడు బోటు బయటకు వస్తే తప్పితే ఇది అంతా ఎంతమంది ఉన్నారు, ఈ జనాలు మాట్లాడుకునే వ్యవహారాలంతా ఎంతవరకు నిజాలు ఉన్నాయి, ఎందుకు ఈ రకంగా జరిగింది అన్నీ కూడా తెలుస్తాయి. దీనికి మెయిన్గా ఏంటంటే ఇలాంటి ఎక్స్పర్ట్స్ ఉంటారు కొంతమంది గజ ఈతగాళ్ళు. అంటే 50 ఫీట్ లోపలికి వెళ్ళి ఈ హుక్కు తగిలిచ్చి అదేవిధంగా తాడు దానికి కట్టేసి, బోటు కానీ వాళ్ళకి కనిపించింది అనుకో, బోటుకి తాడు కట్టేసి పైకి వస్తారు. అప్పుడు ప్రయత్నం చాలా ఈజీగా ఉంటుంది. దీనికి కేంద్ర ప్రభుత్వం సహాయం తీసుకోవాలి తప్పకుండా. ఎందుకంటే విశాఖపట్నంలో నేవల్ ఇది ఉంది కాబట్టి విశాఖపట్నం నేవల్కి డిఫెన్స్ మినిస్ట్రీ, అక్కడున్న డిఫెన్స్ మినిస్ట్రీ వచ్చి దీంట్లో ఆ బోటుని వెలికి తీసే కార్యక్రమాన్ని ఇప్పుడు కేంద్ర ప్రభుత్వం కూడా ఇది ఒక పాత్రలాగా, ఇది ప్రజా సమస్యలాగా భావించాల్సినంత అవసరం ఉంది. ఇప్పుడు నేవీ వాళ్ళని అడిగినప్పటికి కూడా వాళ్ళు వీరికి సహాయం చేస్తున్న దాఖలాలు లేదు, అందుకే ప్రైవేట్ వ్యక్తులకు ఇచ్చున్నారు ఇప్పుడు. కాబట్టి నేనేమంటానంటే డిఫెన్స్ మినిస్ట్రీ దీంట్లో ఏంటంటే ఇది ఎప్పటికీ కూడా బోట్ లోపల ఉంది, బయటికి రావట్లేదు, ఉక్కు తగిలిచ్చారంటున్నారు, స్లిప్ అయిందని అంటున్నారు, పొక్కలైనర్ పెడుతున్నారు, లాగుతున్నారు, కొంచెం ముందుకు వచ్చింది, బుడగలు వచ్చినాయి అని చెప్తున్నారు. ఇదంతా ఒక చరిత్రలాగా చెప్పుకుంటానే ఉన్నారనమాట. ఏంది, ఒక కథలాగా, స్టోరీలాగా రోజు దీని గురించి మనం మాట్లాడుకుంటున్నాము. కాబట్టి నేనేం చెప్తానంటే కేంద్రము ఇది ప్రజలకు సంబంధించిన వ్యవహారం కాబట్టి రాష్ట్ర ప్రభుత్వం కూడా కేంద్ర ప్రభుత్వానికి నేవల్ ఇండియన్ నేవీకి సంబంధించిన గజ ఈతగాళ్ల బృందాలు అయితేమి, అదేవిధంగా బోటుని లాగేదానికి వాడే టెక్నాలజీ అయితేమి, ఇతరత్ర ఏదైతే కూడా వినియోగించి ఆ బోట్ను బయటికి తీయాలని చెప్పి ఇది ఒక గత కొన్ని రోజులుగా రోజు మీడియాలో అయితేమి, సోషల్ మీడియాలో అయితేమి ఈ వార్త చక్కర్లు కొడుతుంది. కాబట్టి ఇది మీడియాకు పనికి వచ్చే వార్తలాగే ఉంది. కానీ కాబట్టి నేనేం చెప్తానంటే ప్రభుత్వాలు ఇప్పుడు రాష్ట్ర ప్రభుత్వం దీనిపైన రాయల్ వశిష్ట అని పేరు పెట్టి ఒక టీంని రంగంలోకి దింపింది. రాష్ట్ర ప్రభుత్వం ఉన్నప్పటికి కూడా ఈ కిషన్ రెడ్డి లాంటి వాళ్ళు హోమ్ మినిస్ట్రీలో ఉన్నారు కాబట్టి వెంటనే కేంద్ర ప్రభుత్వాన్ని అప్రమత్తం చేసి ఆ బోట్ను బయటికి తీసుకొచ్చేదానికి శ్రీకారం చుట్టాలని నేను కోరుతున్నాను. ఇవాళ బయటకు వచ్చే సూచనలు ఏమైనా ఉన్నాయా సార్? ఎందుకంటే అప్డేట్స్ అంటే లంగర్ వేశారు, యాంకర్ కనెక్ట్ అయిందని చెప్తూనే ఉన్నారు కదా నాగరాజు. ఇది చెప్తానే ఉన్నాను నాగరాజు ఫస్ట్ నుంచి. ఈరోజు వేసేసాం, ఈరోజు అక్కడ దాకా కొంచెం కదిలింది, ఈరోజు కొంచెం హుక్కు రిలీజ్ అయిపోయింది అనేది ఏంటంటే చెప్పంటావా, అది ఏమి చిన్న వస్తువు ఏం కాదు కదా. హుక్కు కానీ తగిలిపోయింది, మళ్ళా తగులుకుంది అని చెప్పేదానికి దీనికి ఎక్స్పర్ట్ టీం కావాలా. వీళ్ళంతా బాంబేలో ఉంటారు ఎక్కువ మంది గజ ఈతగాళ్ళు. బాంబేలో ఇట్లాంటివన్నీ ఎక్కువగా ఉంటాయి కాబట్టి ఎక్కడైతే షిప్ యార్డ్లు ఇలాంటివి ఉంటాయో బోట్లు కూడా కొన్నిసార్లు ఈ బోటు కదా
పెద్ద పెద్ద బోట్లు కూడా భూమిలోకి సముద్రంలోకి వెళ్తే కూడా తీసిన దాఖలాలు ఉన్నాయి. ఇప్పుడు మన వైజాగ్లో ఉన్న దాన్ని ఒడ్డుకు చేర్చారు కదా అప్పట్లో. కాబట్టి నేనేం చెప్తానంటే ఇది ఊరికనే ఎవరో సత్యం ఎవరో కొంతమంది వ్యక్తుల వల్ల కాదు, కానీ ప్రభుత్వం, కేంద్ర ప్రభుత్వం అయితే దీనికి పార్ట్ కావాల్సిన ధర్మం అదే ఉంది. అంటే ముంబై ఉత్తరాఖండ్ నుంచి కూడా స్పెషల్ టీం వచ్చింది సార్. సో వాళ్ళు ప్రయత్నం చేసినా సరే చివరికి తీసుకురాలేకపోయారు. సో దాంతో కదా వాళ్ళు వదిలేసి వెళ్ళిపోయారు అని చెప్పారు కదా. ఫస్ట్ చెప్పింది ఏంది, వాళ్ళు వచ్చారు, చూశారు, వదిలేశారు, వెళ్ళిపోయారు అని అంటున్నారు. వదిలేసి వెళ్ళిపోయేది ఏంది? ఇప్పుడు గవర్నమెంట్ ఒక ఆపరేషన్ ఇచ్చిన తర్వాత సక్సెస్ఫుల్గా నడిపించాలి, కానీ నడపకుండా మధ్యలో వెళ్ళిపోయి దానికి రీజన్స్ ఏంటి, ఎందుకు వదిలేసి వెళ్ళిపోయారు, ఏ కారణం చేత వదిలేసి వెళ్ళిపోయారు, దీని వెనకాల ఉన్న ఇదేంటి అనేది కూడా సమగ్ర దర్యాప్తు అనేది కావాలా. ఎందుకు బోటు ఓవర్లోడ్తో వెళ్ళిందని చెప్పి ప్రైవేట్ బోట్ల వాళ్ళందరూ కూడా అక్కడ చెప్తున్నారు. ఎప్పుడు కూడా ఇదే విధంగా జరుగుతుంది, ఎక్కువ మందిని ఎక్కించుకుంటారు, ఎక్కించుకోవాల్సిన స్ట్రెంగ్త్ కంటే ఎక్కువ మందిని ఎక్కించుకుంటారు అని చెప్పి చెప్తున్నారు. కాబట్టి ఏంటంటే ఇప్పుడు దీని వెనకాల చాలా ఉంటుందన్నమాట విశేషాలు. ఏముంటాయి, చట్ట ఉల్లంఘన జరిగినప్పుడు ఆ బోటు ఏ బోటుని అయితే నడుపుతున్నాడో అతని మీద చట్టపరమైన చర్యలు తీసుకుంటారు కదా, రికవరీ అనేది కూడా ఉంటుంది కదా, తప్పకుండా అది ఉల్లంఘనే అవుతుంది కదా. ఎందుకు బోటును బయట తీయలేకపోతున్నారు, వేస్తున్నారు, లాక్ అవుతున్నారు, అది అవుతున్నారు, ఇది అవుతున్నారు అంటే ఇసుకలో కూరుకోబోయి ఉంటుంది. అది లాగేదానికి కొంచెం ప్రయత్నం బాగా గట్టిగా చేయాలి. చేయాల్సినప్పుడు పొక్లైనర్లు అవి అన్నీ కూడా జేసీబీల సహాయములతో కూడా వాటిని ట్రై చేస్తున్నారు. కేంద్రాన్ని కూడా ఒక సహాయ కార్యక్రమాల్లో ఒక బృందంగా అప్పుడే రాష్ట్ర ప్రభుత్వం అడుగుండాలా. అడుగుంటే ఈ పాటికి బోటు బయటకు వచ్చేది. దీన్ని ఆ దిశగా అడుగులు వేయాలని చెప్పి కూడా జనాలు అనుకుంటున్నారు. ఇప్పుడు రాజమండ్రి ప్రాంతంలో ఉండేవాళ్ళు ఈ బోటు కథని రోజు మాట్లాడుకోవాల్సి వస్తుంది కదా. బోటు బయటికి రావట్లా, బోటు బయటికి రావట్లా, బోటు బయటికి రావట్లా అంటే ఉన్న దాంతో 22 లక్షలు పెట్టి ప్రభుత్వం కాంట్రాక్ట్ మాట్లాడినట్టు కూడా తెలుస్తుంది మనకి. అవును, అది ఎవరికి కాంట్రాక్ట్ ఇస్తారు? ఈ బోటు బయటికి ఇప్పుడు బోటు బయటికి తీస్తానన్న సత్యానికి ఇచ్చి ఉంటారు కాంట్రాక్టు, అంతే కదా. సత్యం ఇప్పుడు తీస్తాను అని చెప్తానే ఉన్నాడు కదా. వస్తుంది, కొంచెం కదిలింది, హుక్కు తగులుకుంది, మళ్ళీ అది లూజ్ అయిపోయింది, ఎక్కడో తగిలింది, గాలి బుడగలు వస్తున్నాయి చెప్తున్నారు కదా. వేరే ప్రయత్నం చేయాలి నాగరాజు. అది ఇప్పుడు సత్యం వల్ల కానప్పుడు దీన్ని నడపతానే, సత్యం అనే వ్యక్తి దీన్ని నడపతానే ఉన్నాడు అనుకోండి, ఈ కథని ప్రభుత్వం పట్ల ఎట్లా ఉంటుందంటే చెప్పమంటారా? గవర్నమెంట్ కావాలంటే ఏదైనా చేస్తారు కదా. కాబట్టి నేనేమంటానంటే దీన్ని యుద్ధ ప్రాతిపదికగా దాన్ని బయటికి తీయాల్సినంత అవసరం తప్పకుండా రాష్ట్ర ప్రభుత్వం మీద ఉంటుంది. అంటే ఆ ప్రాంత ప్రజలందరూ చెప్పుకుంటారు కదా. ఇప్పుడు ఎవరు వెళ్ళారు, ఎందుకు వెళ్ళారు, ఏమి వెళ్ళారు, మామూలుగా లిస్ట్ రాస్తారు. ఎక్కేటప్పుడు లిస్ట్ రాస్తాడు రూల్ ప్రకారం. ఆ రూల్ ప్రకారం పాటించలేదు. ఇప్పుడు ఆర్టీసీ బస్సుల్లా ఈ ప్రైవేట్ బస్సుల్లాగా అయిపోయింది. ప్రైవేట్ బస్సులు మామూలుగా వచ్చి పర్మిట్ తీసుకునేటప్పుడు ఎంతమందిని ఎక్కిస్తున్నామో 45 మంది లిస్టు ఇక్కడ ఎక్కించుకునే వాళ్ళ పేర్లు రాయాలి. అక్కడ వాళ్ళు మళ్ళీ తిరిగి అదే వ్యక్తులు రావాలి. ఎక్కడొస్తున్నారు? మధ్యలో ఖాళీ బూడిద అయిపోయింది ఒక బస్సు. భువనేశ్వర్ నుంచి అక్కడికి వచ్చిన బస్సు ఉంది చూడు, అప్పుడు దివాకర్ ట్రావెల్స్ది. ఏమైంది, ఎంతమంది చచ్చిపోయారు అనేది కూడా ఇప్పుడు కూడా తేలలేదు కదా. కాబట్టి ఇవన్నీ ప్రభుత్వం తప్పకుండా అంటే మరో 13 మృతదేహాలు ఆచూకీ గల్లంతయ్యాయి అనేది కూడా మనకి న్యూస్లో వినిపిస్తుంది అనమాట. సో న్యూస్ చూస్తున్నాం మనం. అది 13 అది 50 అనేది బోర్డు బయటకు వస్తే తప్పితే తెలియదు, అంతే కదా. అదే సార్, మరి ప్రస్తుతం దీనిపై అంటే బోట్ ఇవాళ బయటకు వస్తుందంటారా? హోప్ ఏమైనా ఉందంటారా? అసలు ఛాన్స్ లేదు, ఎక్స్పర్ట్స్ రావాల్సిందే. నిష్ఠాతులైన ఈతగాళ్ళు వస్తే ఆ 50 అడుగులు డీప్ వాటర్లోకి వెళ్ళి వాళ్ళు సరిగా హుక్ వేసి, అదేవిధంగా తాడైతే తాడేసి అన్ని రకాలుగా 2-3 రకాలుగా దాన్ని లాగాల్సినంత పరిస్థితి ఉంటుంది. ఒక పొక్లైనరు ఒక తాడు పనిచేయదు. వేసిన దాని దగ్గర అంతా కూడా 4-5 తాళ్ళు వేసి లాగాల్సి వస్తుంది. ఎందుకంటే ఇసుకలో కూరుకుపోయింది అంత సులభంగా రాదు. కావాలంటే నువ్వు చూసుకో, మన కాలే రాదు ఇసుకలో కూరుకోపోతే. వచ్చేదానికి మనం ఎంత కష్టపడతాం ఇసుకలో కూరుకోపోతే. కాబట్టి ఏంటంటే ఈ 13 మంది అయ్యారా, ఎంతమంది అయ్యారా అని చెప్పి ఇది ఒక పెద్ద క్రైమ్. ఇది మామూలు క్రైమ్ అని అనుకుంటే మాత్రం అది తప్పు. ఎందుకంటే
ఇది చాలా పెద్ద వ్యవహారం కింద రాష్ట్ర ప్రభుత్వం భావించాలా. ఎందుకు భావించాలంటే ఇది సహజంగా అక్కడ జరిగేవన్నీ ఇట్లాంటివి జరుగుతుంటాయి. ఇల్లీగల్గా జనాలను ఎక్కించుకొని ఎక్కువ మందిని ఎక్కించుకొని అది చేసి ఇది చేస్తుంటారు. కాబట్టి తప్పకుండా దీన్ని మనం రాబోయే రోజుల్లో జరగకుండా ఈ రాష్ట్ర ప్రభుత్వం కాపాడవలసినంత అవసరం అయితే తప్పకుండా ఉంటుంది. దేవీపట్నం జరిగిన ఇన్సిడెంట్ని రాయల్ వశిష్ట పేరుతో ఈ ఆపరేషన్ని చేపట్టారు, కరెక్ట్గానే ఉంది. కానీ అక్కడ ఉన్న లోకల్ రాజకీయ నాయకులు అందరూ చెప్పడం ఏంటంటే ఎక్కువ మంది ఉన్నారు అని. అది వైసీపీ వాళ్ళు చెప్తున్నారు, అట్లే టీడీపీ వాళ్ళు కూడా చెప్తున్నారు ఎక్కువ మందిని ఎక్కించుకుంటారు వాళ్ళు మామూలుగా అని. అది బయటకు వస్తే తప్పితే గల్లంతైనది 13 మందే ఇంకా ఎక్కువ మంది ఉన్నారా అనేది అప్పుడు తెలుస్తుంది. రూల్స్ ప్రకారం అయితేనే నువ్వు చెప్పే 51 మంది 38 మంది దొరికారు, 13 మంది గల్లంతయ్యారని చెప్తున్నారు. ఇంకా ఎక్కువ మంది ఉంటే కాబట్టి ఇది ఈరోజు వస్తుందా అని చెప్పి అయితే ఖచ్చితంగా చెప్పలేము. దీనికి ఎప్పుడు కూడా ఏంటంటే కేంద్ర ప్రభుత్వం యొక్క పాత్ర అయితే 100% కావాలి. థ్యాంక్ యూ సార్.